어두운 밤하늘에 기묘한 발소리가 울려 퍼졌다. 한 걸음 한 걸음이 느리고 소름 돋았다. 깊은 잠에 빠진 마을의 무시무시한 침묵 속에서 발소리는 어둠 속으로 깊이 파고드는 듯했다. 골목길 끝 대나무 차양 사이로 메아리치고 썩은 문틈으로 스며들어 바람 한 줄기가 더욱 공포를 자아냈다. 마을 끝자락에 자리 잡은 낡은 집에서 순자는 깜짝 놀라 잠에서 깼다. 나이 들어 흐릿해진 눈은 눈을 가늘게 뜨고 짙은 어둠 속을 바라보려 했었다. 심장이 쿵쾅거리고 누군가 가슴을 쥐어짜는 듯했다. 가냘픈 손이 탁자 가장자리를 꽉 쥐었고 숨이 가빠져 목이 메었다. 발소리가 잠시 멈췄다. 그녀는 숨을 멈췄다. 그저 나이 든 것에 착각이거나 아니면 바람에 예민해진 귀가 쏘가 넘어간 것이기를 바라며 잠시 숨을 참았다. 하지만 그때 다시 발소리가 울렸다. 더 가까이, 더 선명하게, 더 무겁게. 그녀는 떨며 목소리를 잃고 어두운 밤 속으로 터져나왔다. 누가 밖에 있는 거야? 밤에 우리 집에서 뭐 하는 거야? 꺼져가는 불 옆 그녀의 발치에 누워있던 충실한 늙은 개다리가 벌떡 일어났다. 털이 곤두서고 귀는 쫑긋 섰으며 눈은 어둠 속에서 밝게 빛났다. 다리는 나지막이 으르렁거렸는데 그 소리 하나하나가 깊은 밤까지 메아리치는 듯했다. 그러다 갑자기 큰 짖음이 들려와 무시무시한 침묵을 찢어발겼다. 마당에서 쨍그랑거리는 소리가 울려 퍼졌다. 대문 빗장이 억지로 열리는 소리였다. 그때 썩은 나무 대문이 열리는 삐걱거리는 소리와 부서지고 차가운 지붕을 스치는 바람이 뒤섞였다. 다리는 화살처럼 뛰쳐나왔다. 다리에 짖는 소리가 어두운 밤을 메아리치며 기묘하게 가슴을 아프게 했다. 땅을 쿵쿵 두드리는 발소리, 발버둥 치는 소리, 으르렁거리는 소리, 낯선 이의 나지막한 욕설, 발버둥 치며 헐떡이는 소리. 순자는 벽에 기대어 놓인 낡은 지팡이를 더듬거리며 비틀거리며 일어섰다. 눈물과 어둠으로 눈은 흐릿했다. 그녀는 현관으로 나가 떨리는 목소리로 애원했다. 여기 들어오지 마세요. 저는 가난해요. 귀중품이 없어요. 제발 저를 해치지 마세요. 하지만 발버둥은 더욱 거세졌다. 그때 다리가 고통스러운 신음소리를 내며 공기를 갈기갈기 찢었다. 낯선 이의 발소리가 황급히 도망치며 어둠 속으로 사라졌다. 그녀는 다리 옆에 무릎을 꿇었다. 그는 거기에 누워 있었다. 금빛 털은 피로 젖어 있었고 그의 몸은 떨리고 있었다. 그의 눈은 여전히 그녀를 올려다보고 있었다. 그의 시선은 온화하면서도 걱정스러웠다. 마치 괜찮아? 내가 널 지켜줬잖아. 안 그래? 라고 묻는 듯했다. 그녀의 눈물이 뜨겁고 축축하게 급히 묻은 털 위로 떨어졌다. 피를 닦아내며 숨이 막힌 듯 손이 떨렸다. 맙소사, 다리 왜 이렇게 멍청한 거야? 이렇게 날 위해 피를 흘릴 자격이 없어. 내 아이야. 다리는 작게 신음하며 그녀의 가슴에 머리를 비볐다. 숨이 가빠지고 약해졌지만 그의 눈은 여전히 그녀를 쫓았고 잠시도 그녀에게서 떨어지지 않았다. 다리는 그를 꽉 껴안았다. 그의 피와 섞인 눈물이 떨리는 손을 적셨다. 바깥바람은 여전히 부서진 지붕을 스쳐 지나갔고 짙은 어둠이 불쌍한 집을 뒤덮었다. 그날 밤 그녀는 다리 옆에서 깨어 있었다. 그녀의 손은 다리의 누더기 털에서 떨어지지 않았다. 그녀의 가슴은 날카로운 고통과 숨막히는 결의로 가득 찼다. 우리는 이곳을 떠나야 해. 이곳은 더 이상 집이 아니고 피난처도 아니야. 그 어두운 밤 차가운 바람이 살갗을 꿰뚫고 짙은 어둠 속에서도 그녀의 가슴에는 결의의 빛이 희미하게 빛났다. 그녀는 평화로운 곳을 찾아야만 했다. 다리와 자신에게 더 이상 위험이 없는 곳을 찾아야만 했다. 그날 밤은 끝이 없어 보였다. 짙은 어둠이 낡은 집 전체를 뒤덮었다. 꺼져가는 불 곁에서 순자는 멍하니 앉아 떨리는 손으로 다리에 누더기 털을 쓰다듬었다. 차가운 연기 냄새와 강렬한 피 냄새가 코를 찔렀고 그녀는 숨이 막혔다. 밤바람이 구멍난 지붕을 뚫고 들어와 차가운 바람이 그녀의 살갗을 파고들었다. 몇 년째 축축했던 집은 이제 더욱 황량하고 텅 빈 듯 느껴졌다. 다리는 그녀의 품에 안겨 힘없이 또 빠르게 숨을 쉬었다. 숨을 내쉴 때마다 지쳐가는 기분이었다. 노쇠로 흐릿해진 그의 눈은 여전히 반쯤 뜨인 채 그녀를 바라보고 있었다. 그의 시선에는 걱정과 사랑이 가득했다. 다리는 그녀의 머리에 얼굴을 묻었고
뜨거운 눈물이 피로 얼룩진 털 위로 떨어졌다. 내 아이야, 이 바보 같으니 왜 그렇게 나를 위해 목숨을 걸었니? 난 늙었으니 며칠 더 사는 게 내 피를 흘릴 만한 가치가 있겠니? 다리는 작게 신음하며 가슴에 머리를 비볐다. 그의 눈은 마치 이렇게 말하는 듯했다. 내가 살아있는 한 나도 살아있어. 널 두고 가지 않을 거야. 밖에서 휘파람 소리가 누군가 우는 소리처럼 들렸다. 낡은 문 경첩이 삐걱거리는 소리가 그녀의 가슴을 더욱 아프게 했다. 수많은 추억, 수많은 날들이 그녀의 머릿속에 되살아났다. 온 가족이 함께했던 소박한 식사, 아이들의 웃음소리, 고된 하루 일과를 마치고 한숨 쉬는 남편의 목소리, 이 모든 것은 이제 그녀의 기억 속 메아리일 뿐이었고 집은 썩어 문드러진 껍데기처럼 그녀와 다리를 지켜줄 수 없었다. 그녀는 집 안을 둘러보았다. 벽의 구석구석은 얼룩덜룩했고 금이 간 기둥은 금이 갔으며 평생 함께했던 낡은 가구들은 모두 낡아 있었다. 가슴은 고통으로 아팠다. 하지만 다리에 대한 두려움과 걱정은 그 무엇보다 컸다. 그녀의 마음속에 그 어느 때보다 선명한 생각이 떠올랐다. 더 이상 여기에 있을 수 없어. 또다시 위험한 밤을 기다릴 수 없어. 우리는 떠나야 해. 평화로운 곳을 찾아야 해. 아무도 나를 해칠 수 없는 곳으로. 그녀는 마치 스스로에게 약속이라도 한 듯 낡은 목도리를 꽉 쥐었다. 그날 밤 그녀는 잠도 자지 않고 다리 곁에 앉아 조용히 피를 닦아주고 어루만지며 위로를 속삭였다. 마음속에는 두려움이 여전히 남아 있었지만 그 결심은 긴 밤 내내 타오르는 불꽃이 되어 있었다. 내일 아무리 지치고 힘들고 아무리 모든 것을 뒤로하고 떠나야 할지라도 우리는 꼭 할 거야. 밖은 여전히 짙게 드리워져 있었지만 순자의 마음속에는 희망의 한 줄기 빛이 비쳤다. 길고 어두운 밤이 지나고 새벽이 밝아왔다. 허름한 지붕 틈새로 희미한 햇살이 스며들어 방 안을 칙칙하고 슬픈 빛으로 가득 채웠다. 순자는 다리 곁에 말없이 앉아 있었다. 불안과 두려움에 잠 못 이룬 밤으로 인해 그녀의 눈은 움푹 꺼져 어두웠다. 그녀의 초췌한 얼굴은 깊게 주름져 있었고 회색 머리카락은 헝클어져 있었으며 어젯밤 불어온 바람이 불어와 엉망이 되어 있었다. 다리는 숨을 헐떡이며 가만히 누워 있었다. 누렇게 헝클어진 털은 마른 피로 뒤덮여 있었다. 눈은 나이 들어 흐릿했지만 시선은 여전히 따뜻하고 부드러워 그녀의 모든 움직임을 쫓았다. 그녀는 가느다란 손가락을 부드럽게 쓰다듬었다. 감정에 목이 메어 말을 잇지 못했다. 그녀는 긴 밤을 보낸 후 지친 몸을 이끌고 한 걸음씩 힘겹게 일어섰다. 그녀의 손은 테이블 가장자리와 집기둥을 움켜쥐고 부엌으로 향했다. 부엌은 차가웠고 벽은 연기 자욱하고 더러웠다. 이른 아침 바람이 문틈으로 스며들어 차가운 숨결을 실어왔다. 그녀는 마른 장작 몇 그루에 불을 붙였다. 불이 잠깐 타오르다가 꺼졌다. 다시 불을 붙였고 세 번째 시도에서 희미한 불꽃이 타오르며 그녀의 지친 얼굴을 비추었다. 얇은 쭉 한 솥이 은은하게 끓어오르며 밥 냄새가 은은하게 풍겨왔다. 장작 연기에 쌀밥 냄새가 뒤섞였다. 그녀는 차가운 죽을 숟가락으로 퍼먹었다. 목이 메어 쓴맛이 목구멍을 타고 삼킬 수 없었다. 그녀는 차가운 밥을 떠서 담백한 국을 부어 다리 앞에 놓았다. 다리는 살짝 움직이더니 몇 입 베어 물려고 애쓰더니 그녀의 발치에 머리를 숙였다. 눈을 반쯤 감고 거칠고 힘없이 숨을 쉬었다. 그녀는 몸을 숙여 다리를 쓰다듬었고 그녀의 목소리는 떨렸다. 다리, 너는 노력해야 해. 나를 떠나지 마. 내 곁에 남은 건 너뿐이야. 하루하루가 끝없이 이어지는 듯 느리게 흘러갔다. 그녀는 공포스러운 침묵 속에서 살았다. 매일 아침 그녀는 마당을 쓸었다. 마른 나뭇잎들이 바람에 흩날리다가 마치 아무도 주워주지 않은 듯 떨어졌다. 그녀는 마치 자신의 삶의 기억에서 먼지를 닦아내듯 집안 구석구석 세월의 바랜 낡은 물건 하나하나를 깨끗이 닦았다. 어느 날 그녀는 현관에 앉아 좁은 마을길을 바라보았다. 그 길은 한때 아이들의 발걸음이 지나가고 방과 후 아이들의 웃음소리가 울려 퍼지던 길이었다. 이제 그 길은 길고 텅 비어 있었고 바람에 날리는 먼지와 모래만 가득했다. 골목 밖에서 발소리, 오토바이 소리, 동네 아이들의 울음소리 같은 소리가 들릴 때마다 그녀의 가슴은 쿵쾅거렸다. 늙은 눈은 문 밖을 내다보며 무언가를 기다렸다.
하지만 그때 지나가는 것은 그저 낯선 사람, 놀고 있는 아이일 뿐이었다. 그녀의 아이는 아니었다. 밤이 되자 집은 다시 한번 추위로 가득 찼다. 그녀는 난로가에 앉아 있었다. 불빛이 그녀의 늙은 얼굴에 반사되었고 그녀의 눈은 마치 함께했던 사랑하는 사람들의 실루엣을 찾는 듯 어둠 속을 응시했다. 다리는 그녀의 발치에 바싹 누워 그녀의 마른 발에 머리를 얹고 그의 숨결이 그녀의 피부에 스며들어 따뜻하면서도 슬픈 감정을 불러일으켰다. 그녀는 멀리 있는 손주에게 목도리를 뜨려고 여러 번 낡은 털실 뭉치를 꺼냈다. 하지만 손이 떨리고 바늘이 땅에 떨어졌으며 털실은 엉망이 되었다. 그녀는 말없이 털실 뭉치를 바라보며 눈물을 흘렸다. 맞아, 내가 뜬 목도리가 이제 누가 필요하겠어. 이 집은 사람들로 따뜻했고 웃음소리로 가득했지만 이제는 벽에 걸린 낡은 시계에 느린 똑딱거림만 남아 있었다. 그 똑딱거림은 마치 지나가는 모든 순간을 세는 듯 그녀의 노년의 매 순간이 점점 사라져 가고 있음을 일깨워주는 듯했다. 그녀는 다리를 부드럽게 어루만지며 속삭였다. 다리, 너만 내 한숨 소리를 들을 수 있고 아무도 신경 쓰지 않는 이 나날들을 너만 볼 수 있어. 오후 하늘이 점점 어두워졌다. 들판에서 불어오는 바람은 차가운 숨결을 실어왔다. 그녀는 현관 계단에 앉아 흐릿한 눈으로 좁고 좁은 흘길을 훑었다. 예전에는 아이들이 집으로 오던 길이었지만 이제는 바람과 먼지, 슬픔으로 가득 찬 길이었다. 그녀에게 매일매일은 기다림과 실망 그리고 이름 모를 슬픔의 반복이었다. 하지만 마음속 깊은 곳에서는 여전히 다리를 위해 살고 노력하고 있었다. 다리의 충실한 눈빛, 다리의 따스함이 그녀를 이 세상에 붙잡아두는 유일한 것이었기 때문이다. 하루하루가 소리 없이 끝없이 흘러갔다. 매일 아침 순자는 여전히 마당을 쓸고 난로에 불을 붙이고 마치 갉아먹는 외로움을 잊으려는 듯 익숙한 일들을 반복했다. 매일 오후 그녀는 여전히 베란다에 앉아 흐릿한 눈으로 텅 빈 마을길을 쫓았다. 그녀의 가냘픈 희망은 차가운 바람에 녹아드는 마지막 햇살처럼 조용히 꺼져갔다. 다리는 여전히 그녀의 발치에 누워 마른 발등에 머리를 얹고 있었다. 뜨거운 숨결은 인간의 숨결을 잃은 집의 마지막 온기를 불어넣었다. 그녀는 다리에 누더기 털을 쓰다듬으며 나지막이 속삭였다. 다리, 너만. 밤이 되면 그녀는 꺼져가는 난로가에 앉아 있었다. 깜빡이는 난로가는 얼룩덜룩한 벽에 두 개의 오래된 그림자를 드리웠다. 삐걱거리는 문틈으로 스며드는 바람 소리와 시계 똑딱거리는 소리가 어우러져 집은 더욱 텅 비고 차가워졌다. 그러던 어느 날 오후 차가운 바람이 옷자락 틈새로 스며들고 그녀가 베란다에 앉아 먼 곳을 바라보고 있을 때 조용한 집 한가운데서 갑자기 전화벨이 울렸다. 벨소리가 요란하게 울려 오랫동안 묵직했던 침묵을 갈기갈기 찢어놓았다. 그녀는 깜짝 놀랐고 심장이 쿵쾅거리고 낡은 전화기를 집으려는 손이 떨렸다. 여보세요? 그녀의 목소리는 마치 잘못 들었을까봐 두려워하는 듯 떨리고 있었다. 실수로 전화를 건 낯선 사람도 채권 추심원도 변호사도 아니었다. 목이 쉬도록 전화를 걸어온 아이의 목소리였다. 그녀는 가만히 서서 전화기를 꽉 움켜쥐었다. 숨이 막히고 감정의 눈이 흐릿해졌다. 다리에게로 돌아섰다. 기쁨과 걱정이 뒤섞인 목소리였다. 다리, 아이가 돌아왔어요. 돌아오는 길이라고 했어요. 다리는 고개를 들었다. 기쁨의 눈이 반짝이며 꼬리를 살짝 흔들었다. 다리의 말을 전부 알아듣지는 못했지만 목소리에서 감정이 터져나오는 것을 느꼈다. 다리는 눈앞에 펼쳐진 마을길을 바라보았다. 그녀의 마음은 희망과 막연한 두려움으로 가득 차 있었다. 그토록 기다리던 이 귀환이 오랫동안 갈구했던 사랑의 따스함을 가져다 주지 못할까봐 두려웠다. 그 순간 그녀는 아들의 귀환이 길고 외로운 밤보다 더 깊은 상처를 가슴에 남길 줄은 아직 알지 못했다. 오랜 세월 낡은 집을 짓누르던 정적을 찢어발기는 전화벨이 그날 오후 울렸다. 순자 부인은 깜짝 놀랐다. 가냘픈 손이 떨리며 전화를 받았고 심장은 빠르게 뛰었다. 온갖 걱정과 희망, 기쁨, 이 모든 것이 그녀의 머릿속에 뒤섞였다. 여보세요? 그녀의 목소리는 마치 아들의 목소리가 꿈일지도 모른다는 두려움에 떨리는 듯 목이 메었다. 정말 그의 목소리였다.
목이 쉬도록 불렀지만 헛되이 부르던 큰아들의 목소리였다. 그는 집으로 가는 길이라고 말했다. 그녀는 멍하니 전화기를 꽉 쥐고 있었다. 마치 막 불타오르기 시작한 연약한 기쁨을 잃을까봐 두려운 듯 그녀는 다리를 바라보았다. 그녀의 목소리는 떨리고 갈라졌다. 다리, 내 아들이 돌아왔어. 정말 돌아왔어. 내 아들아. 다리도 그 감정을 느낀 듯했다. 그는 꼬리를 흔들며 일어섰고 눈은 기쁨으로 빛났다. 마치 그녀와 함께 응원하듯 큰 소리로 짖으며 마당으로 달려나갔다. 그녀는 현관에 서서 오랫동안 기다려온 먼지 쌓인 마을길을 바라보았다. 두 손으로 셔츠 자락을 꽉 쥐고 떨리는 다리를 붙잡았다. 은빈 머리카락이 바람에 흩날리고 낡은 목도리가 펄럭였다. 멀리서 들려오는 자동차 엔진 소리가 점점 가까워졌다. 반짝이는 자동차 한 대가 먼지 쌓인 비포장 도로를 질주했다. 바퀴가 먼지를 밟으며 집대문 앞에서 멈춰섰다. 그 기묘하고 화려한 차 앞에서 온 동네는 조용해진 듯했다. 차문이 열렸다. 키가 크고 단정한 아들이 내렸다. 값비싼 정장은 깔끔하게 다림질되어 있었고 가죽 구두는 윤이 났으며 칼라는 밝은색 넥타이에 꽂혀 있었고 셔츠의 가슴 부분은 고급스러운 만년필로 반짝반짝 빛나고 있었습니다. 그녀는 목이 메어 목소리를 가다듬으며 문 밖으로 황급히 나갔다. 얘야, 돌아왔구나. 매일 너를 기다렸단다. 다리는 꼬리를 흔들며 행복하게 뛰쳐나와 큰 소리로 짖었다. 하지만 아들은 얼굴을 찌푸리며 뒤로 물러서서 작게 소리쳤다. 이게야, 비켜. 다리는 귀를 축 늘어뜨리고 말을 멈추었다. 아들은 훌쩍거리며 낑낑거렸다. 그녀는 재빨리 아들을 끌어당겨 머리를 쓰다듬으며 달랬다. 얘야, 삼촌 귀찮게 하지 마. 아들은 먼지 쌓인 신발을 흘끗 보며 짜증스럽게 얼굴을 찌푸렸다. 그의 눈은 마당과 낡은 집을 훑어보았다. 초조하고 무관심한 눈빛이었다. 그의 목소리는 거칠고 다급하게 높아졌다. 왜 그렇게 급하게 전화했어? 시내에서 할 일이 너무 많아서 바빴거든. 내가 중요한 일이 있는 줄 알았는데. 그녀는 눈물로 흐릿한 눈으로 가만히 서 있었다. 하려던 모든 말이 목구멍에 걸렸다. 눈앞에는 한때 품에 안고 흔들며 잠든 아이가 그의 발걸음 하나하나를 지켜보던 아이가 서 있었다. 이제 그 아이는 낯선 사람처럼 멀찍이 서 있었다. 그녀는 떨리는 목소리로 말했다. 엄마, 넘어졌어요. 너무 아팠어요. 일어나지 못할 것 같아서 엄마를 다시 불렀어요. 그냥 엄마가 곁에 있어줬으면 해서. 아들은 얼굴을 찡그리며 짜증스럽게 한숨을 쉬었다. 맙소사, 엄마, 크게 다해요. 중요한 회의에 있었는데 엄마가 다시 불렀어요. 엄마는 건강하신데 자꾸 걱정하게 만드세요. 아니면 땅, 집, 유언장 얘기만 하실 거예요. 그럼 말해보세요. 그녀는 눈물로 흐릿한 눈으로 비틀거리며 다리를 거의 풀 수 없을 것 같았다. 그녀는 억지로 미소를 지으며 눈물을 흘렸다. 아니, 아무것도 필요 없어. 그냥 너를 보고 싶어. 잠깐만 너를 봐. 땅도 필요 없고 돈도 필요 없어. 그냥 하나만 물어봐. 아들아. 아들은 아무 말도 하지 않다가 시계를 흘끗 보았다. 그의 목소리는 무관심했다. 이제 가야 해. 차를 밖에 오래 주차해두는 건 불편해. 더 이상 이렇게 부르지 마. 시간 낭비야. 그는 돌아서서 차로 재빨리 걸어갔다. 다리는 그를 따라 달려갔다. 큰 소리로 짖어댔고 그의 눈은 눈물로 가득 찬 듯 반짝였다. 그녀는 대문 앞에 서서 반짝이는 고급 승용차가 대나무 숲 뒤로 사라지는 것을 바라보았다. 방금 불 붙었다가 꺼져버린 작은 희망을 품고서 다리는 돌아와 그녀의 다리에 머리를 비비고는 위로하듯 그녀의 손을 핥았다. 그녀는 몸을 굽혀 그것을 가슴에 끌어안았다. 눈물이 왈칵 쏟아졌다. 다리, 너만 내 마음을 이해해. 차가운 오후 바람이 불고 길은 다시 텅 비어 있었다. 두 노인의 모습. 한 명은 사람과 개였다. 희망이 사라진 그리움의 삶을 이어가며 차가운 집 안으로 터덜터덜 걸어 들어갔다. 반짝이는 고급 승용차는 대나무 숲 뒤로 서서히 사라지고 대문 옆에는 두 노인의 모습. 한 명은 사람과 개였다. 순자 부인은 먼지가 가라앉고 엔진 소리가 멀어질 때까지 차를 바라보았다. 다리에 힘이 풀려 문기둥을 꽉 잡고 서 있었지만 눈은 눈물로 흐릿했다. 차가운 오후 바람이 얼굴을 스치고 낡은 목도리가 펄럭였다.
은빛 머리카락이 가느다란 어깨 위로 늘어졌다. 그녀는 몸을 굽혀 떨리는 손으로 다리의 머리를 어루만졌다. 다리는 여전히 그녀 옆에 있었고 작은 머리가 마치 그녀의 말없는 고통을 나누는 듯 그녀의 가슴에 비벼졌다. 다리, 너만 나를 사랑해. 너는 정말 은혜를 모르는 사람이구나. 내 아이야. 그녀는 목이 메어 속삭였다. 할머니와 손녀는 터덜터덜 집으로 들어섰다. 오후 바람에 썩은 나무 문이 닫히는 삐걱거리는 소리는 낡은 지붕의 탄식처럼 들렸다. 집은 무시무시한 정적에 휩싸였다. 밤이 서서히 내려앉았다. 문틈과 깨진 기와 사이로 바람이 불어들어왔고 매서운 바람은 그녀에게 인간의 차가운 마음을 떠올리게 했다. 그녀는 불 옆에 앉아 깜빡이는 불빛이 늙은 그녀의 얼굴을 비추고 있었다. 그녀의 눈은 더 이상 흘릴 눈물이 없는 깊은 고통으로 가득 차 있었다. 다리는 그녀의 발치에 누워 마른 발에 머리를 얹고 있었다. 그의 숨결은 그녀를 이 세상에 붙잡아준 마지막 온기처럼 고요하고 뜨거웠다. 그녀는 집 안을 둘러보았다. 갈라진 구석구석, 썩은 기둥, 평생을 함께했던 낡은 물건들. 가슴이 아팠다. 한때 안식처였고 아이들의 웃음소리가 울려 퍼졌던 이 지붕은 이제 썩고 빈 껍데기일 뿐 더 이상 머물 곳이 아니었다. 그녀는 마음속 깊이 알고 있었다. 이제 놓아줄 때라는 것을. 이곳을 떠나 마지막 나날을 보낼 평화로운 곳을 찾아야 했다. 다리가 더 이상 헛되이 짖거나 뒤돌아보지 않고 사람들을 쫓아다니지 않도록. 밖에서는 한밤중에 누군가 울부짖는 것처럼 바람이 지붕을 스쳐 지나갔다. 순자의 마음속에는 조용하지만 굳은 결의가 솟아올랐다. 내일 우리는 떠날 거야. 멀리 이곳을 떠나. 이 고통을 떠나. 그날 밤 낡은 지붕은 어둠으로 뒤덮였고 바람은 구멍난 기와를 스쳐 지나가 썩은 문의 틈새마다 스며들어 집안을 기괴하게 차갑게 만들었다. 순자는 다리 옆에 앉아 말라붙은 피로 뒤덮인 그의 누더기 털을 쓰다듬으며 떨리는 손을 뻗었다. 눈물로 흐릿해진 그녀의 눈은 앞의 어둠을 밤의 어둠, 삶의 어둠, 연기처럼 사라져버린 기대의 어둠을 커다랗게 바라보고 있었다. 바깥에서 들려오는 바람 소리에 마른 나뭇잎이 스치는 소리, 낡은 문이 삐걱거리는 소리가 한밤중에 들려오는 애가처럼 뒤섞였다. 그 소리 하나하나가 그녀의 외로움을 더욱 답답하게 만들었다. 그녀는 집 안을 둘러보았다. 곰팡이 핀 벽, 낡은 나무 탁자, 한때 고된 노동의 시간에서 얻은 소중한 물건들을 가득 담아두었던 낡고 비뚤어진 찬장. 모든 것이 세월의 흔적으로 얼룩져 있어 이곳이 한때 따뜻한 집이었지만 이제는 텅 비어 썩은 껍데기에 불과하다는 사실을 상기시켜 주었다. 차가운 바람으로부터, 위험으로부터, 사람들의 마음으로부터 그녀와 손주들을 지켜주기에는 역부족이었다. 그녀는 다리를 어루만졌다. 마치 혼잣말처럼 목이 메어졌다. 내 아이야, 더 이상 여기 있을 수 없어. 이 집, 이곳은 더 이상 집이 아니야. 네 개의 텅 빈 벽, 오직 어둠과 차가운 바람 그리고 슬픔뿐이야. 할머니와 나는 가야 해. 아무도 너를 해칠 수 없는 곳, 남은 평생을 함께할 평화로운 곳을 찾으러. 그녀는 밤새도록 말없이 앉아 있었다. 꺼져가는 불길은 갈라진 벽에 두 개의 오래된 그림자를 드리웠다. 하나는 사람과 개였다. 그녀는 잠도 자지 않았다. 다리의 털에서 손길을 떼지 않았고 눈은 오래된 영화처럼 되살아나는 기억에서 떠나지 않았다. 가난하고 검소했던 모든 식사, 아기를 재우며 잠 못 이루던 모든 밤, 한때 집을 따뜻하게 만들었던 모든 아이들의 웃음소리. 하늘이 막 갈라지고 차가운 이른 바람이 지붕을 스쳐 지나갈 때 그녀는 일어섰다. 한 걸음 한 걸음이 노년의 무게. 이 지붕의 벽돌 하나하나, 나무 조각 하나하나에 대한 그리움으로 가득 차는 듯했다. 그녀는 집 안을 천천히 걸으며 모든 물건, 모든 벽, 모든 기둥을 부드럽게 어루만졌다. 마치 평생 자신의 것이었던 집의 모습을 가슴 깊이 새기고 싶은 듯했다. 그녀는 청소를 시작했다. 낡은 물건들을 구석에 조심스럽게 정리했다. 꼭 필요한 것만 남겨두었다. 낡은 담요, 빛바랜 옷 몇 벌, 아직 뜨지 못한 목도리. 마지막으로 모든 것을 바라보며 말없이 눈물을 흘렸다. 다리가 그녀 옆을 걸었다. 그의 눈은 슬프지만 여전히 순종적이었다.
마치 그녀가 돌아오지 않을 여행을 준비하고 있다는 것을 이해하는 듯했다. 다리는 마당으로 터덜터덜 걸어나가 빛바랜 지붕, 얼룩덜룩한 벽, 썩은 나무 대문을 올려다보았다. 그녀는 감정에 휩싸여 나지막이 속삭였다. 이 집에 오랜 세월 나와 내 아이들을 지켜줘서 고마워. 하지만 이제 떠나야 해. 너와 내가 더 이상 눈물도 두려움도 없도록 평화로운 곳을 찾아야 해. 그녀는 마을 시장으로 가서 옛집을 사고 싶어 하는 사람들에게 조용히 물었다. 그들이 제시한 가격은 싸긴 했지만 그녀는 승패에 개의치 않았다. 지금 이 순간 그녀에게 집은 더 이상 자산도 저축도 아니었다. 그저 지켜줄 수 없는 벽, 너무나 많은 눈물의 밤을 견뎌낸 벽일 뿐이었다. 오후가 되자 그녀는 현관 계단에 앉았다. 다리는 그녀의 발치에 웅크리고 앉아 뼈만 앙상한 손으로 머리를 짚고 있었다. 바람이 불어와 들풀 냄새, 흙냄새, 곧 지나갈 날들의 냄새를 실어왔다. 그녀는 아이들이 돌아오기를 기다리던 마을길을 바라보았다. 이제는 먼지와 모래 구름만 남았다. 그녀는 먼 곳에 있는 다리를 어루만졌다. 내일 우리는 갈 거야. 이곳을 떠날 거야. 아무도 우리를 찾을 수 없는 바람과 햇살 그리고 평화만이 남아있는 머나먼 곳으로 갈 거야. 그녀의 가슴 속에는 슬픔이 무겁게 맴돌았지만 동시에 묘하게 안도감이 느껴졌다. 그녀는 이미 결정을 내렸다는 것을 알고 있었기 때문이다. 그 결정은 그녀와 다리의 남은 날들을 인도하는 마지막 희미한 불빛과도 같았다. 그날 오후 마을 끝 대나무 숲 너머로 마지막 햇살이 서서히 사라지자 순자는 베란다에 조용히 앉아 있었다. 붉은 노을 속에 낡은 집이 모습을 드러냈는데 그 어느 때보다 텅 비고 쓸쓸해 보였다. 빛바랜 기와지붕, 얼룩덜룩한 담벼락, 썩어가는 나무 대문, 이 모든 것이 희망을 잃은 삶의 말없는 증인 같았다. 순자는 야윈 두 손을 꼭 잡고 흐릿한 눈으로 먼 곳을 응시했다. 다리는 그녀의 발치에 웅크리고 누워 그녀의 손에 머리를 얹고 따뜻하고 차분한 숨결을 내쉬었다. 마치 그가 여전히 여기, 여전히 그녀 곁에, 여전히 그녀와 함께 기다리고 있음을 일깨워주는 듯했다. 다리는 그의 덥수룩한 털을 부드럽게 쓰다듬으며 모든 감정을 쏟아내는 듯 속삭이는 목소리로 말했다. 내일 우리는 떠날 거야. 모든 것을 뒤로하고 떠날 거야. 붙잡을 것은 아무것도 없어. 그저 내가 내 곁에 있으면 돼. 그저 평화가 필요해. 오후에 바람이 불어 축축한 흙내음, 들풀내음, 곧 지나가버릴 나날들의 냄새를 실어왔다. 그녀는 눈을 감고 깊게 숨을 들이쉬며 지붕의 향기, 정원의 향기, 그리고 추억의 구석구석의 향기를 가슴에 새겼다. 그날 밤 그녀는 밤새도록 깨어 몇 안 되는 소지품을 모았다. 낡고 해진 담요, 빛바랜 옷 몇 벌, 반쯤 뜬 목도리. 그녀는 물건들을 하나하나 정돈해서 접었다. 마치 이별의 아픔을 건드릴까봐 두려워하는 듯 손이 떨렸다. 다리는 그녀 옆을 말없이 걸었다. 그의 눈은 그녀의 모든 움직임을 쫓았고 그의 귀는 그녀의 거친 숨소리 하나하나에 귀를 기울이는 듯 쫑긋 세웠다. 그는 이별의 의미를 이해하지 못했지만 그녀가 그 어느 때보다 자신을 필요로 한다는 것을 알고 있었다. 낡은 지붕 위로 늦은 달빛이 사라지자 그녀는 다리 옆에 앉아 그를 꼭 껴안았다. 그녀의 목소리는 마치 마지막 약속처럼 목이 메어 열정적이었다. 내일 우리는 새로운 여정을 시작할 거야, 다리. 눈물도 걱정도 더 이상 나를 아프게 하는 그 누구의 그림자도 없는 여정. 우리 둘만. 밖에서는 여전히 바람이 지붕을 스치고 어둠 속에서 나뭇잎들이 바스락거렸다. 마치 조용하지만 피할 수 없는 이별을 앞두고 두 사람에게 작별 인사를 하는 듯했다. 그날 아침 하늘은 아직 얇은 안개에 가려져 있었고 새벽바람은 축축한 흙내음을 실어 차갑게 불었다. 순자 부인은 어깨까지 내려오는 낡은 면 외투를 걸치고 세월에 닳아 이가 난 지팡이를 꽉 쥐었다. 그녀의 발치에는 다리가 가까이 서 있었다. 그는 고개를 들고 흐릿하지만 절대적인 신뢰로 빛나는 눈빛을 하고 있었다. 마치 내가 가는 곳마다 나도 가겠다 라고 말하는 듯했다. 그녀는 마지막으로 옛집을 돌아보았다. 빛바랜 기와지붕, 이끼 낀 담벼락, 수십 년 동안 그녀와 아이를 지켜주었던 썩은 나무 대문은 이제 그녀만큼이나 늙어 보였다. 가슴이 답답하고 가슴이 아플 정도로 깊은 슬픔이 밀려왔다.
그녀는 떨리는 목소리로 속삭였다. 잘 가. 이 세월 동안 우리를 지켜주셔서 고맙습니다. 하지만 이제 가야 합니다. 더 이상 머물 수 없습니다. 두 노인, 한 명은 사람과 한 명은 개처럼 먼지 쌓인 마을길로 터벅터벅 걸어 나왔다. 다리는 그녀 곁으로 걸어갔다. 가끔 고개를 돌려 뒤를 돌아보았다. 귀는 축 늘어지고 꼬리는 후회하는 듯 살짝 흔들렸다. 그러다 다시 앞으로 돌아섰는데 눈빛은 유난히 단호했다. 길은 추수한 밭을 지나 회색 그루터기만 남았고 바람에 흔들리는 대나무 줄기를 지나 마을 사람들의 호기심 어린 눈빛을 지나갔다. 하지만 그녀는 더 이상 신경 쓰지 않았다. 그녀의 마음속에는 오직 하나의 소망이 있었다. 멀리 그녀와 다리 둘만 있는 곳, 더 이상 눈물도 한숨도 아무도 그들을 찾지 않는 곳을 찾는 것이었다. 여행 첫날 할머니와 손녀는 길가 폐가 처마 및 제방 옆 버려진 초가집 고목뿌리 아래에 멈춰 섰습니다. 밤이 되자 차가운 바람이 불어왔고 할머니는 다리를 꼭 껴안았습니다. 삶에 남은 유일한 온기인 다리의 뜨거운 숨결을 느끼며 낮에는 할머니는 한 걸음 한 걸음 힘겹게 걸었고 다리는 마치 나이와 슬픔, 세월을 짊어진 듯 아팠습니다. 다리는 눈에 띄게 야위었고 누런 털은 너덜너덜했지만 할머니는 여전히 걸었고 할머니를 바짝 따라다녔습니다. 한순간도 할머니 곁을 떠나지 않았고 소리도 내지 않았습니다. 어느 날 할머니는 기진맥진하여 나무 아래에 앉아 두 손으로 얼굴을 가리고 흐느꼈습니다. 다리는 할머니 무릎에 머리를 묻고 앙상한 손을 핥았다. 그의 눈은 마치 할머니, 울지 마세요. 우리가 함께라면 모든 게 다 있어요. 라고 말하는 듯했다. 며칠 동안 헤매다 다리가 지치고 눈이 침침해진 어느 날 할머니는 언덕 비탈에 있는 낡고 허름한 오두막을 발견했다. 푸른 나무들로 둘러싸인 오두막은 언덕에서 불어오는 시원한 바람을 맞으며 매일 아침 새들이 지저귀고 저 멀리에는 잔잔하게 흐르는 작은 시냇물이 있었다. 오두막은 허름하고 허름했지만 할머니에게는 천국과도 같았다. 그녀는 구석구석을 청소하고 새는 지붕을 임시로 덮기 위해 나뭇가지와 잎을 주워 모았습니다. 다리는 현관에 누워 꼬리를 살랑살랑 흔들었고 눈은 처음으로 보기 드문 평화로 빛났습니다. 매일 아침 그녀는 문간 옆에 앉아 다리를 쓰다듬으며 나뭇잎 사이로 춤추는 햇살을 바라보고 풀과 나무의 향기, 새바람의 향기를 들이마셨습니다. 매일 오후 그녀는 그를 작은 오솔길로 이끌고 대나무 숲을 스치는 바람 소리와 잔잔한 시냇물 소리를 들으며 마음의 짐을 조금이나마 덜어냈습니다. 그녀는 그의 옆에 앉아 약속처럼 속삭였습니다. 다리, 나는 안전한 곳을 찾았어. 내 아이야, 이제부터 아무도 너를 해치지 않을 거야. 더 이상 눈물도 긴 밤에 공포도 없어. 다리는 그의 머리를 자신의 손에 비비고 눈을 감았습니다. 그의 숨결은 고요하고 평화로웠습니다. 그녀 역시 오랜 세월 만에 처음으로 이상하리만치 가볍고 평화로운 기분을 느꼈습니다. 그날 밤 그녀는 현관에 앉아 있었다. 언덕에서 시원한 바람이 불어왔고 초승달이 소박한 오두막을 비추고 있었다. 그녀는 하늘을 올려다보며 눈물을 흘렸다. 하지만 그것은 안도의 눈물, 평생 갈망해온 평화의 눈물이었다. 그날 밤 순자는 작은 오두막 현관에 앉아 있었다. 부드러운 바람이 불어와 들풀 향기와 촉촉한 흙내음을 실어왔다. 초승달은 어두운 하늘에 걸려 있었고 그 부드러운 빛이 이제 두 사람의 보금자리가 된 허름한 오두막을 비추고 있었다. 순자는 발치에 웅크리고 앉아있는 다리를 바라보았다. 노란 털에는 먼지가 잔뜩 묻어 있었지만 그의 눈은 묘한 평화로 빛나고 있었다. 그는 가만히 누워 고르게 숨을 쉬고 있었고 작은 머리를 그녀의 가느다란 발에 살짝 기대고 있었다. 마치 그녀가 사라질까봐 두려워하는 듯했다. 그녀는 몸을 숙여 떨리는 손으로 부드럽게 아이의 털을 쓰다듬었다. 그녀의 목소리는 숨 막힐 듯 속삭였다. 이제 안전해진 거지? 얘야, 더 이상 두려움은 없어. 추운 밤에 도둑을 걱정하거나 사람들의 배은망덕함을 걱정하는 일은 없어. 다리는 마치 대답이라도 하듯 그녀의 손바닥에 머리를 비비며 나지막이 신음했다. 그 순간 아이의 눈은 묘하게 부드러웠다. 마치 내가 어디에 있든 그곳이 바로 집이야. 라고 말하는 듯했다.
밤바람이 나무 사이를 스치고 풀밭에서 벌레들이 지저귀는 소리가 오랫동안 듣지 못했던 평화로운 밤의 노래를 만들어냈다. 그녀는 하늘을 올려다보며 소리 없이 눈물을 흘렸다. 이번에는 운명 때문이 아니라 고통 때문이 아니라 마음이 그 어느 때보다 가벼워졌기 때문이었다. 그녀의 마음속에 고요하지만 분명한 생각이 떠올랐다. 이제부터 우리는 마지막 날들을 침묵 속에서 평화 속에서 살아갈 거야. 아무리 가난하고 비참하더라도 아무도 우리를 찾지 않는 한 아무도 우리를 해치지 않을 거야. 그녀는 해진 스카프를 단단히 조이며 눈은 멀리 야생 들판으로 이어지는 작은 길을 바라보았다. 그녀는 새로운 여정이 진정으로 시작되었음을 알았다. 평화의 여정, 짐없이 더 이상 누구도 기다리지 않는 마지막 날들의 여정. 그리고 그날 밤, 오랜 세월 만에 처음으로 순자는 오두막 벽에 기대어 눈을 감고 가장 충실한 친구 옆에서 평화로운 잠에 빠졌다. 그 후 며칠 동안 시간은 야생 언덕의 이른 아침의 부드러운 숨결처럼 느리게 흘렀다. 매일 아침 부드러운 햇살이 나뭇잎 사이로 스며들어 오두막의 소박한 지붕 위에 희미한 빗줄기를 흩뿌렸다. 순자는 문가에 앉아 다리에 덥수룩한 털을 부드럽게 쓰다듬으며 희미하게 저 멀리 구름이 언덕을 덮고 바람이 야생초 향과 새 땅의 향을 실어 나르는 곳을 바라보았다. 다리는 순순히 그녀의 발치에 누워 눈을 반쯤 감은 채 아침 햇살을 만끽하고 있었다. 그의 작은 머리는 그녀의 마른 발에 얹혀 있었고 그의 숨결은 고요하고 따뜻했다. 그녀는 그 따스함이 피부로 퍼져 들어오는 것을 분명히 느낄 수 있었다. 그 온기는 그녀가 겪었던 모든 고난과 걱정, 고통을 달래주었다. 매일 아침 그녀는 아주 일찍 눈을 떴다. 허름한 오두막을 샅샅이 뒤지고 마른 나무를 모아 작은 불을 피웠다. 부엌에서 나는 연기 냄새, 묽은 죽 냄새가 이른 아침 바람 냄새와 어우러져 시끄러운 도시 한가운데서 절망적인 그리움 속에서 오랜 세월 잃어버렸던 소박하고 소박한 향기를 만들어냈다. 다리와 그녀의 식사는 간단했다. 묽은 죽 한 그릇과 맑은 샘물에 담긴 차가운 밥 한 공기. 다리는 그녀 옆에서 순순히 식사를 하고는 그녀의 발치에 웅크렸다. 그의 귀는 축 늘어져 있었고 눈은 만족감과 평온함으로 빛났다. 오후 그녀는 그를 언덕을 가로지르는 길로 이끌었다. 바람이 나무 사이를 스치며 마치 땅과 하늘의 자장가처럼 울려 퍼졌다. 언덕 아래를 흐르는 시냇물 소리, 나뭇가지에서 나뭇가지로 지저귀는 새소리, 이 모든 것이 자연의 음악, 삶의 소박하고 평화로운 한 구석에 어우러졌다. 그녀는 걸음을 멈추고 오후의 푸른 연기로 흐릿해진 지평선을 바라보았다. 그녀의 목소리는 목이 메었지만 이상하리만치 따뜻했다. 다리 알았지? 우리는 안전한 곳을 찾았단다. 얘야, 여기서는 아무도 너를 해치지 못할 거야. 아무도 나를 울리지 못할 거야. 다리는 그녀에게 머리를 비볐다. 꼬리를 살랑살랑 흔들며 따뜻하고 신뢰하는 눈빛을 보냈다. 마치 이해한다는 듯 그 평화를 느꼈다. 밤이 되자 언덕 위 바람이 살을 애는 듯한 추위를 몰고 왔지만 그녀는 더 이상 두려움이나 걱정으로 떨지 않았다. 그녀는 작은 난로가에 앉아 잔주름투성이었지만 평온함으로 부드러워진 늙은 얼굴에 불빛이 반사되었다. 다리는 그녀의 발치에 웅크리고 누워 있었다. 그의 숨결은 마치 두려워하지 마. 내가 아직 너와 함께 있단다. 라고 말하는 듯 차분하고 따뜻했다. 그녀는 은빛 털을 부드럽게 쓰다듬으며 그것을 바라보았다. 그래, 내가 나와 함께 있는 한 이렇게 바람 부는 밤이 계속된다면 더 이상 바라는 건 없어, 다리. 밤마다 그녀는 더 이상 낯선 소리에 놀라지 않았고 누군가의 발소리가 돌아오기를 기다리며 밤새 깨어 있지도 않았다. 시간의 똑딱거림은 더 이상 외로움을 암시하는 것이 아니라 가장 충실한 반려자와 평화롭게 보낸 마지막 날들의 고요함의 리듬이었다. 날마다 그 두 늙은 그림자, 하나는 사람이고 하나는 개였다. 그들은 서로에게 조용히 기대어 마지막 날들을 자연과 바람과 햇살과 시냇물 소리와 새소리와 평생 갈망했던 평화와 함께 보냈다. 아무도 찾아오지 않았다. 더 이상 영혼 없는 전화도 더 이상 무관심한 발소리가 돌아서지 않았다. 그녀는 더 이상 누구도 기다리지 않았다. 다리를 위해 살았다. 다리 곁에 앉아 다리를 어루만지고 다리가 눈을 감고 품에 안겨 편히 잠드는 매 순간을
그리고 그 고요한 언덕 모퉁이에서 순자는 평생 찾아 헤매던 것을 발견했다. 마침내 찾아온 작은 평화, 폭풍으로 점철된 삶을 끝내기 전에 작은 평온. 그날 밤 어두운 하늘에 초승달이 걸려 허름한 오두막에 희미하고 부드러운 빛을 뿌렸다. 바람은 땅과 하늘의 자장가처럼 나무 사이를 스치며 들풀 냄새, 축축한 흙 냄새, 순자가 평생 돌아가고 싶었던 야생의 자연 냄새를 실어날랐다. 순자는 현관 앞에 앉아 오두막의 거친 벽에 등을 기댄 채 흐린 눈으로 광활한 하늘을 올려다보았다. 달빛이 내리쬐며 두 개의 오래된 그림자가 가까이 드리워졌다. 하나는 사람과 개, 그 그림자는 더 이상 인간 삶의 고통에 무관심한 채 조용히 서 있었다. 다리에 누더기처럼 빛바랜 털을 부드럽게 쓰다듬으며 그녀는 몸을 숙였다. 떨리는 손으로 다리의 털은 가냘픈 손바닥에 스며들었다. 그 온기가 그녀의 가냘픈 손바닥에 퍼져 들어오며 다리가 여전히 여기 그녀 곁에 마지막 숨을 거둘 때까지 충실히 있다는 것을 일깨워 주었다. 그녀는 감정에 휩싸여 나지막이 속삭였다. 고마워요. 저와 함께 있어줘서 고마워요. 당신 덕분에 오늘 하루를 버틸 수 있었어요. 이제 우리 평화롭죠. 더 이상 두려움도 고통도 아무도 우리를 해치지 못할 거예요. 다리는 나지막한 신음 소리를 내며 작은 머리를 그녀의 머리에 비볐다. 그의 눈은 신뢰와 사랑으로 빛났다. 그도 마치 이곳을 감싸 안았던 고요함을, 수많은 폭풍을 겪은 두 늙은 생명에게 느껴졌던 그 고요함을 이해하고 느끼는 듯했다. 밤바람은 여전히 노래하고 언덕 아래 시냇물 소리는 여전히 속삭이며 벌레들의 지저귀는 수많은 고난을 견뎌내고 이제 각자의 평화로운 구석을 찾은 두 생명을 위한 하늘과 땅의 자장가 같았다. 그녀는 눈을 감았다. 눈물이 조용히 흘러내렸지만 더 이상 쓰라림도 연민도 아니었다. 그것은 안도의 눈물이었다. 오랜 세월 동안 자신을 짓누르던 모든 고통을 놓아준 누군가의 눈물이었다. 그녀는 자신에게, 다리에게, 이 조용한 언덕 구석에게 속삭였다. 남은 날들 이렇게 살아갈 거야. 누가 우리를 찾아올 필요도, 누가 우리를 불쌍히 여길 필요도 없어. 그저 서로가 필요해. 이 온기만 있으면 돼. 그것으로 충분해. 바람 소리, 시냇물 소리, 거친 밤의 소리가 어우러져 그녀를 잠들게 하는 자장가가 되었다. 순자는 오랜만에 꺼져가는 불 옆에서, 다리의 따스함 옆에서 진정으로 평화로운 잠에 빠져들었다. 그 잠 속에서는 더 이상 희망 없는 전화벨 소리도, 대문에 먼지를 남기는 고급차도, 돌아서는 모습을 보며 흘리는 원망의 눈물도 없었다. 오직 햇살과 바람, 시냇물 소리, 그리고 가장 충실한 친구의 따스함만이 황량한 언덕에 자리 잡은 작은 오두막 옆에서, 그리고 그곳에서는 시간이 멈춘 듯 폭풍과 상실, 외로움을 많이 겪은 삶의 마지막 평온함이 찾아왔습니다.